নতুন একটি বয়ম মুছে নাও, বয়মটা পরিপূর্ণ করে। আমার নবীর দরবারে উম্মে সালাম বান্দির মাধ্যমে পাঠাই দিলেন। উঁচা আওয়াজ দিয়ে বলুন না সুবহান। আমার প্রিয় রসুল হাতের মধ্যে পেয়ে একটু করে মুস্কুরাহট দিলেন, হাসলেন। সুবহানাল্লাহ। কি দিলেন? হাসলেন। তোমার মনিবাকে বলবে, আমি নিজের হাতে এই ঘিগুলো গ্রহণ করলাম। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। নিজে রসুলে পাক হাত দিয়ে চামচা দিয়ে আরেকটার মধ্যে ভাগ করে নিলেন। থাকবে। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। উম্মে সুলাইম নবীর কাছে পাঠিয়ে শুকরিয়া আদায় করলেন, আল্লাহ, আমার প্রথম ঘি তৈরি করে মোস্তফার দরবারে দিতে পারা, এটা আমার জন্য বড় নাজ, বড় গর্বের ব্যাপার। মনে মনে খুশি হয়ে গেলেন, আবার ঘি তৈরি করতে লাগলেন। হঠাৎ করে ঘরের মধ্যে আসলেন, দৌড় দিয়ে এসে দেখতে পাইলেন একটা বেড়া বা ঠুংগির সাথে লাগানো যেই ঘিয়ের বয়মটা রসুলে পাকের দিকে পাঠাইলেন, দেখা যাচ্ছিল পরিপূর্ণ বয়ম এখনো ভরা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। এখনো ভরা, উপসে পড়ে ঘি টপ টপ করে পড়তে লাগলো। উম্মে সুলাইম রাগান্বিত হয়ে ডাক দিলেন, বান্দি, তোকে আজকে চুল ছিঁড়ে ফেলবো। আমার রহমতুল্লিল আলামিন নবীর দরবারে আমি ঘি উপহার দিয়েছিলাম, নবী নেয় নাই, আমাকে জানাইলি না কেন? ও মুনিবা, মারে, খোদার কসম করে বলছি, আমার রসুল নিজ হাতে নিয়েছেন না, তাহলে এটা পূর্তি হলো কেমন? আয়। বান্দি এসে বেহুঁশ, আমি নিজে রাখলাম খালি, এখানে পূর্তি হলো কেমনে? চিৎকার দিয়ে কান্না দিলেন, মারে, আমি ক্ষমা চাই। উম্মে সুলাইম কান্না দেখে বুকের সাথে টেনে নিলেন। ঈমান কাকে বলে, মোহাব্বত কাকে বলে। উম্মে সুলাইম, কান্না বন্ধ করো, আমার বুঝ আসে না। যতটুকু ঘি মুস্তফার জন্য পাঠাইলাম, ততটুকু ঘি এই পোটলার মধ্যে আসলো কেমন করে? দৌড় দিয়ে গেলেন, ইয়া রাসূলুল্লাহ, আপনি আমার ঘিগুলো গ্রহণ করলেন না। আমার নবী একটু মুস্কুরাহট দিলেন, উচ্চ আওয়াজ দিয়ে বলুন না সুবহান, আরো জোরে। এই উম্মে সুলাইম, কাঁদতে লাগলে কেন? ইয়া রাসূলুল্লাহ, বারবার হাত ধৌত করে আধা হাত, আড়া হাত এখানে লাগাই নাই। মোস্তফার কদমে আমি উপহার দেব বলে এত সুন্দর করে ইয়া রাসূলুল্লাহ ঘি তৈরি করে পাঠালাম। দেখুন আপনার ঘি এখনো আমার হাতে, আপনি ঘি নিলেন না কেন? আমার নবী হেসে দিলেন, এলান দিলেন, উম্মে সুলাইম রে, তোমার তকদির পড়ে গেল। তোমার বান্দিকে বলে দিয়েছিলাম, আমার মুনিব মাওলা মুস্তফার প্রেমের মধ্যে তুমি যেই কাজ করলে, আমি নবী খুশি হওয়ার কারণে আল্লাহ পুনরায় আমাকে যা দান করলে, যা উপহার বানাইলে, ততটুকু নয়, কিয়ামত পর্যন্ত তুমি যদি ওই বয়মকে উপর করে রাখতে পারো, এক সুতা পরিমাণ তোমার ঘি কমবে না, কিয়ামত পর্যন্ত তোমরা খেয়ে ফুরাইতে পারবে না। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে মদিনা। আল্লাহু আকবার। নবীকে মানা, নবীকে জানা। সুবহানাল্লাহ। এইমাত্র শেষ করে আসলাম যে তসদিক বিল জানান, আমল বিল আরকান। সুবহানাল্লাহ বলবেন না? একরার বিল লিসান, মুখ দিয়ে বললে হবে না, অন্তর দিয়ে মানতেও হবে। আবার মুখ দিয়ে বললাম, অন্তর দিয়ে মানলাম, ঘটাইতে গেলাম না, তিনোটার সমন্বয়ে আপনি মুমিন। একটু জোরে বলুন না সুবহান। আমল বিল আরকান, তসদিক বিল জানান, একরার বিল লিসান। সুবহানাল্লাহ বলেন না। মুখ দিয়ে বলা, অন্তর দিয়ে মানা, কাজে পরিণত করা, এটার নাম হলো মুমিনি। সুবহানাল্লাহ বলবেন না? যদি বুঝে না আসে মুমিনি কি, আল্লাহর পরে গোটা বিশ্বের চরাচরে নবীকে এক নম্বরে রাখতে পারা হলো মুমিনি। একটু জোরে বলুন না সুবহানাল্লাহ। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, হেকায়েত বলতে গেলে রাত যাবে, দিন আসবে, দিন যাবে, রাত আসবে। আমার বাবুল ভাই বড় আন্তরিকতা, প্রীতি, ভালোবাসা, যখনই বলি চোখের পানি ছেড়ে দেন। হাসান ভাই, মিলাদুন্নবীর মধ্যে কি মজা, ওলি আল্লাহর প্রেমের মধ্যে কি মজা, যে বুঝতে পারে সে ছাড়তে পারে না, যে বুঝতে পারবে না সে ছাড়বে, ঠিক কি না? আরো জোরে বলতে হবে। আজিয়া আরো ঠেস উগ্গা মাইজ্জি, হাসান বান্দা সবসময় হয় হয় দিয়ে না রে, বহুত গুসা লাগে। ইয়ান কা হইতাম, ইয়ান ন হইলে আল্লাহর হাছে দায়ী অইয়ুম আঁরা। আল্লাহ হদ্দে, "لئن شكرتم لأزيدنكم।" বান্দা, তুই শুকরিয়া আদায় কর, আঁই তোরে বাড়াই দিয়ুম। আঁরা বন্দা ন ফাইদ্দে শুকরিয়া আদায় ন গরি দে। আল্লাহ, তুই আঁরে হানা ন বানস, আল্লাহ, তুই আঁরে আঁধা ন বানস, আল্লাহ, তুই আঁরে লেঙ্গা ন বানস, আল্লাহ, তুই আঁরে দিন মজদুর ন বানস, আল্লাহ, তুই আঁরে ঠেলাগাড়ি রিক্সাওয়ালা ন বানস। আবার ইতারাত্তুনও শুকরিয়া আছে। মওলা, আঁরে যেত্তে সুস্থ সবল বানাইয়্যো, আঁরা মা বইনর বাপ ভাইঅরত্তে শুকরিয়া আদায় গরন 24 ঘন্টাত একবার, দুই রাকাত শুকুরর নামাজ ফরন। আজিয়াত্তুন শুরু গরন, জীবনত গরিব অইতেন না। সুবহানাল্লাহ। বন্ধু, আর হামনে দিন আর তো পাঁচ ওয়াক্ত নামাজ ন ফরি দেন না। শুকুরর নামাজ ফরন। ঠিক না বেঠিক? আরেক্কানা বড় গরি হন না। আল্লাহ আমাদেরকে বুঝার তৌফিক দান। বন্ধুরা, বাবারা, ভাইরা আমার, ঈদে মিলাদে মুস্তফা সবার কাছে জানা, অসংখ্য নিয়ামত। মিলাদুন্নবী করে না, মিলাদুন্নবী করাই, মিলাদুন্নবীতে আসে না, মিলাদুন্নবীতে আনাই। ঠিক কি না? আরো জোরে বলতে হবে। এখানে একটা মাহফিল চলতেছে, আঁই মনে মনে হইদ্দে আজিয়ে বাউল ভাইরে হন ফলাইবে, ইয়ে হন হইব। এহন হাসান রাজা ইত্তুন উডিবো, মানুষ বেগ্গুন উডি দুঁর দিবো। আঁই হইদ্দে, আঁই হডে মাহফিল, দুয়ো গাঁতে ফসাল্লর, হুজুর ইত্তুন হডে যাইবেন দে, বহুত দূরে। মিছা হতা হই দিন, হেকমত। আরো মুক্ত হইন দাসে। আমি আগে থই দিয়ে না, মানে, এনে ন। আঁই হডে যাইয়ুম, বহুত দূরে আঁর মাহফিল, অনরা কেউ ন ডরিবেন। আঁই যদি হইতাম বাউল ভাইর এন্ডে, বাজি আরাম আসছে না। এনা আজি তবুর কতগুণ এডা হইব না, সন্দেহ আছে। মানুষ যেদিন কি, ঠিক না? আজিয়া মনে মনে হইছি দে, আজিয়া বাউল ভাই তারা আইব। এই তবুর কারার দি গেলাম, ভিতরে বস্তা বাঁধি। আল্লাহ কবুল করুক। محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جن کو سرکار بلاتے ہیں۔ সুবহানাল্লাহ। আজিয়া যিবারে আঁর নবীয়ে ডাকে, বউরে ঘুম যাইবো না? আরামর বিছানাত থাইবো না? মার মহব্বতত থাইবো না? ফোয়ার মহব্বতত থাইবো না? নবীর মহব্বতত থাইবো না ন আইবো? তো যিবা ফোরা হোয়াইল্লে, এক্কানা বড় গরি হন না। ইবা আইত ফারিবো না? এবার বন্ধুরা, বাবারা, ভাইরা আমার, একটা একটা ওয়াকিয়া বলতে গেলে সময়ের পরিধি দূরের কথা নয়। ফটিয়ার জমিনে একজন খালামণি ফটিয়া মাদ্রাসার মাত্র সামান্য 100 গজ খানিক গেলে লম্বা একটা রোড আছে, ঘাটা। প্রথম যে বিল্ডিং, ওই বিল্ডিংয়ের খালামণি। বন্ধুরা, নিজে এলান দিলেন, এ হাসান রে যা, তোর মামা মারা গেল। আঁই দৌড়ি, তুই অনা হইল্লা হালা অইস দে। হয়তো আমার তত্ত্ব হালার অভাব আছে না? আঁই তোঁয়ারে স্বপ্নর মধ্যে ডাকি দি, অ মা। এতল্লাই আঁই তোঁয়ারে আঁর জামাইরে হালো বুলি হই দি। সুবহানাল্লাহ। এক্কান রস ন গইল্লে মজা ফাই না বা। অনে এদ্দুর ফজরর মধ্যে কিল্লাই শুনতেন রে? হয়তো আসি দিবা, অনরে দরদ দিবার লাই। কারে কিল্লাই দরদ দিতে? উল্টো চ। আঁর দরদ অনে ফাইতান ন, আঁর দরদ ফাইবেন দে আরো 3 মাস বাদে। ইন হত্তর দে আজি 4-5 বছর আগর হতা হইদ্দে। সুবহানাল্লাহ হন না। হদ্দে জি না। আঁই হইদ্দে উন। আঁরে তোঁয়ার মামা স্বপ্নত দেহাইয়ে দে, আঁই উগ্গো তারিখ এনে মুখস্থ হইয়ুম, তুঁই ডায়েরি উল্টাইবে, এন্ডে এক্কান দরদ আইবো দে, আর এক্কান লইত ফারিবে। মানে মা হদি, তুই হরে মাইফোয়া হদি। এত বাদুরি কথা হর। উলিস দে না? হদে ওয়া, আঁরে নগর কাটাইও। আঁই মোস্তফার বাদি। হতা হই জানি না, ন জানে। এল্লে হইয়েরে বাজান ডরে পিছে উঠি গেই। কিয়া সৈয়দজাদা হইলি, বাঁদি হইলি, বাজি বড় ডেঞ্জারাস। ইতে মিছা হঅ, তোঁয়ার মাথার তাজ। সুবহানাল্লাহ ন হইবে? হনো সৈয়দে যদি মিছা হতা হয়, আঁর মাথার তাজ। কিন্তু মিছা হতা হইলে হবর আছে না নাই? হালি কিয়ামতর মাঠত জিব্বের গোড়া সহ টানি বাইর গরি আঁর নবীর সামনে হাঁটিবো দে। সৈয়দ নয়, সৈয়দ কিল্লাই দাবি গইজ্জিলি? সৈয়দ অইলে বিড়ির গুজ্জি না কিল্লাই হুজ্জিলি? সৈয়দ অইয়েরে তুই ভিক্ষা কা গইজ্জিলি? সৈয়দ অইয়েরে পাঁচ ওয়াক্ত নামাজ কা ন ফইল্লি? সৈয়দ অইয়েরে গোলামর ডিউটি কা গইল্লি? সৈয়দ অইয়েরে তোয়াইয়ে কা হালি? সৈয়দ অইয়েরে ঘুষ কা হালি? সৈয়দ অইয়েরে ঘুষ দিলি কা? সৈয়দ অই হারাম কা হালি? প্রয়োজনে উয়াস থাকবে দি। আঁর আহাল হনোদিন মাইনষর হাছে আত ফাতি ন ফারিবো। ইয়া বউ সৈয়দ অক্কল কি হয়? ওরা আর 200 টাকা দিছে না। ডান্ডার বাড়ি দেবে না, হালি কিয়ামতর মাঠত। ইবে অনে সাদা হর, লাল হর, জিল্লে ফরিবেন ফরন। বাঁচিত ফারিবেন না? হুঁশিয়ার। নবীজাদা অইলে, ইবে তোঁস জ্ঞান বেগ্গিন ঠিক রাখন ফরিবো। সুবহানাল্লাহ হন না। কিয়া হইত ফারন না? إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. বড় গরি হন না সুবহানাল্লাহ। আল্লায় হদ্দে নবীর ফরিবারর দায়িত্ব, জামিনদারি, আঁর খোদায় লই ফেলি। সুবহানাল্লাহ ন হইবেন? তো আল্লায় যে ফরিবারর দায়িত্ব লই, ফরিবার ইবা হষ্ট কা ফাইতো? সুবহানাল্লাহ হন না। তো নিশ্চয় তোঁয়ার ভিতরে হনো কি গলতি? আল্লাহ আঁরারে বুঝিবার তৌফিক দাও। আবার হালি হইবেন তো আসান রেজা সমালোচনা গরের। এতলা বানাইয়ে যুন, আল্লাহ উনরে হেদায়েত গরো। বউত সৈয়দ হইয়েরে সৈয়দ ন অর, হাজার হাজার আছে না নাই? আঁর চোগর সামনে হাজার হাজার সৈয়দজাদা, ইতারা সৈয়দ বুলি হই মাইনষর হাছে প্রকাশ ন গরে। কিয়া? হুরমতে মোস্তফা, ইজ্জতে মোস্তফা। সুবহানাল্লাহ হন না। আঁর নবীয়ে হনোদিন তাহাজ্জুদ কাজা গইজ্জে না? ন মাতে। মা ফাতেমা, মওলা আলী, হাসনাইনে করিমাইন, গোটা ইতিহাস খুলন। জীবনত একবার আসরর নামাজ কাজা গইজ্জে দে। আঁর নবীয়ে সূর্য তুলি আবার ফরাই দিয়ে। বড় গরি সুবহানাল্লাহ হন না। জীবনত একবার। তাও আঁর নবীর নুরানি ঘুম মুবারক রক্ষার লাই। জগতরে শিখাই দেদ্দে, নবীর ঘুমর লাই যদি নামাজ হলাল হয়, নামাজ কাজা হয়, আঁর মুস্তফার পাওয়ার সাব, সূর্য ডুবি গেলে তুলি ফরাইত ফারে দে ইবা আঁর নবী। বড় গরি না সুবহানাল্লাহ। তোর নবী বে মরা, তোর নবী তোর বাদ্দা, তোর নবী তোর হাক্কু, আর আঁর নবী لم يأت نظيرك في نظر، لم يأت نظيرك في نظر، مثل تو نشد پیدا جاناں، مثل تو نشد پیدا جاناں، جگ راج کو تاج تو رے۔ ہے جگراج کے تاج، طورِ سر زو ہے تجھ کو شہِ دو سرا جانا ہے، تجھ کو شہِ دو سرا جانا۔ صلاۃ یا হষ্ট না হন? বুড়ি মা, ও খালা, এদ্দুর ফজরত কিল্লাই আইয়ুর? ফুতরে, আঁর জামাই আঁরে খোয়াবত দেহার, জীবনর মইধ্যে বউত দিন এক্কান মিলাদুন্নবী গরিবো। অর্থনৈতিক দুর্বলতার কারণে আঁর ফোয়াছা ইনকাম গরিবার টাইম ন যায়। ও ফুত, আঁর স্বামীয়ে মিলাদুন্নবী গরি ন ফারে। মারা যাইবার পূর্ব মুহূর্তত আঁর এই ফল্লার মা আঁর বড় এক্কান আশা থাই যার, মনে হয় ফাইত্তাম ন ফুরাইত, ফোয়াছা যোগ্য ন অই। বিবিরে, আঁই মারা যনর ফরে যুদি ফারস, উরকিচ্চর বাড়ি, রাউজান থানা, হাসান রেজা বুলি নাম, মনত রাখিস, ইবার দঅত দিয়েরে উগ্গা মাহফিল ফরাইস। সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। এন্তেকাল অই গিয়ে, বছর আইয়ের, মিলাদুন্নবী আইস্যে, মাইয়াফোয়া ইবা হু হু গরি কাঁদের। ফত্যেক দিন 100 টিঁয়া, 200 টিঁয়া গরি জমাই। সুবহানাল্লাহ। ও ফুত, বাঁশর ভেতর 100 টিঁয়া, 100 টিঁয়া গরি জমাই। মাইয়াফোয়া দিয়ে, ফোয়া দিয়ে, উন বেক্কুন এক্কান দি গইজ্জে। আতিক্কা মনে মনে মনত ফইজ্জে, আজিয়া আঁর বুইজ্জার হতা যুদি আঁই স্মরণ গরিত ফারি, নিশ্চিত আঁর জামাইয়ে আঁরে হনো এক্কান দয়াত লাই মুনিবত্তুন হইবো। মনে মনে একিন গরি আঁই আস্তে গরি খুলিলাম। ওমা, দেখিদ্দি এত বড় হম টিঁয়া ন, কিছু টিঁয়া আতত বাজিবার মতন ফাই, সুবহানাল্লাহ। রাতিয়া খাবত দেখের, এই ফলানার মা, এখনো বই লই উঠছে না। ফল্লা তারিখে, ইবার এক্কান দিনও খালি নাই। ফল্লা তারিখে মগরিবর নামাজর ফরে ফল্লা জাগাত মাহফিল আছে। এশারর নামাজর ফরে 1 ঘন্টা লাগক, 2 ঘন্টা লাগক, দেরি আইয়ুক, উগ্গা ছোড মিক্কা উজুর দঅত দে। রাতিয়া 9টা 10টা বাজে দিলি আরো হাসান রেজারে ফাবি। আঁই ইবারে টেস্ট গরি, এই! আঁইও মনে মনে দূর দি ফোয়া ইবারে ডাকিলাম, কিরে, বেডি ইবা কি হয়? হনো মিক্কা দঅত কি হারা টারা গিয়ে না? হদ্দে হুজুর না। তই? এহন দায়িত্ববান যিবা হদ্দে হুজুর, আঁই তো হইতে দুইয়ান দুইয়ান দঅত না আছে। এহন ইবা এক্কান হত্তুন হর? দেখিলাম দে নির্দিষ্ট তারিখ, যেত্তে উল্টো অই গিয়ে, এক্কান দাওয়াত আরেক্কান দাওয়াত বুঝাইয়ে, সুবহানাল্লাহ হন না। হনো হারনে হাইট্টি দের আর gap fill up গরিবাল্লা মনে নাই। ইবা যেত্তে দুজ্জি যায়, তইলে বুঝা যার আল্লার নেককার বন্দা অলে হবরত্তুনও মানুষর হবর রাখে। ইবা বড় অলি না, শুধু আঁর নবীর মিলাদুন্নবীর আশেক। কিছু বুঝাইত ফাইজ্জি নাই? আয়াত হইয়ুম না এহন ফিছে। ফিনিশিং। সুবহানাল্লাহ হন না। নাত উনদ্দে বলে। ইন উনতে উনতে কিয়ামত অই যাইবো। আল্লাহু আকবার। উনিবে না নাত? আমা। সালাতুন ইয়া। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا، صلاة يا বুড়ি মা ভিতরে ভিতরে কি ফরের ফরের ফানলার। আঁর জামাই তো বড় অলি ন। আতিক্কা যদি মিস অই যাইগই, আঁই ইবার চেহারা হতক্ষণ চাই, ফোয়া ইবারে উল্টনি চাইর, উগ্গা চার কাপর চা লই ইবারেও দি, আঁইও খাইর। হাইতে হাইতে, ও মা, তোঁয়ার তকদির নাই ফানলার। হয়তো তইলে মিস অই যাইবো দেরি। আর বুইজ্জে কি যাইবো? মিস অই যাইবো। আবার চিন্তা গইল্লাম দে না, না, হবরত্তুন হনো মানুষর হতা আঁসা ইয়ে নয়। যেহেতু আঁত্তে এক্কান ঘটনা মনত আছে, সাব বিন জাসামা, সাব বিন জাসামা আর গলদি, ইতারা দুই বন্ধু, সুবহানাল্লাহ। মনত আইবো আঁত্তে, দুয়ো বন্ধু একসাথে খেলা, একসাথে এবাদত, একসাথে ঘুম যাইত ন ফাইল্লো, ঘরত থাইকতো, সুবহানাল্লাহ। সাব বিন জাসামা, ওয়াহাব বিন মালিক মনে হয়, এই দুইজন বন্ধু। আতিক্কে যে ভাইয়ে হর আঁই আগে মারা গেলে, আঁই তোরে হইয়ুম কেন আছি, তুই আগে মারা গেলে আঁরে হবি নি হ। এহন যিবা আগদি হই, আল্লার ডাকত ইবা আগে ফরি গিয়ে। এহন বন্ধু যাইয়েরে হর, ও বন্ধু, আঁই তো তোরে এ হতা ন হই, তুই যেত্তে হইন্না আগে মরি গিয়ুস, এহন আঁরে হ, তুই কেন আছস? একদিন গিয়ে সূরা ফাতিহা ফইজ্জি, সূরা ইখলাস ফইজ্জি, দুরূদ শরীফ ফইজ্জি, হনো আওয়াজ নাই। দ্বিতীয় দিন আবার গিয়ে সূরা ইখলাস ফইজ্জি, সূরা ফাতিহা ফইজ্জি, দুরূদ শরীফ ফইজ্জি, হনো আওয়াজ নাই। আতিক্কে চিৎকার দিয়েরে তো বন্ধু, আরেকদিন আইয়েরে তোরে চাইয়ুম, আর ন আইস্যো। চলি আইস্যি। তৃতীয় দিন আবার গিয়ে এশার নামাজর ফরে তিয়াইয়েরে সূরা ফাতিহা, সূরা ইখলাস, দুরূদ সালাম বেক্কিন ফরি, বন্ধু, তোত্তে শক্তি নাই, তোত্তে এবিলিটি নাই, মরিবার আগে হদ্দে কিল্লাই, আঁই তো তোরে ন হই। আজিয়া একে একে তিনটি দিন তোর কবরর ফারত আই ফসার লইয়্যি, তোত্তে মাতিবার ক্ষমতা নাই। দেহাইস দে নাকি? আর জীবনত তোর তো কবরর ফারত আইস্তাম ন। যেত্তে রাতিয়া যাই, বিবিয়ে হদ্দে হানা, হদ্দে হানা ন হাইয়ুম, হাঁইনতে কা লাইগ্গুন, হদ্দে কিল্লাই হাঁদির হইতে ফাইত্তাম ন। ও মা, যেত্তে ঘুমর ভিতর বিভোর, সাব বিন জাসামা, ওয়াহাব বিন মালিক, সুবহানাল্লাহ না। এহন উগ্গুয়ারে হর, বন্ধু, আঁই হইলাম, ন, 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 আঁই তোরে জানিয়েরে, উনিয়েরে, বুঝিয়েরে, দেখিয়েরে, তোর লই ন মাতি দি। আঁর মনিবর হাছে ফানা চাইদ্দি, আঁই প্রথম এক মকাম, যেদিনে তুই সূরা ফাতিহা, সূরা ইখলাস ফরিয়েরে, আঁর দরবার, আঁর কবরত তিয়াই সালাম খানি গইজ্জি, দোয়া গইজ্জুস, আল্লায় আঁরে ওই জান্নাত ইয়ানত্তুন ইয়ানত ফাটাইয়্যে, বড় গরি না সুবহানাল্লাহ। দ্বিতীয় দিন যেত্তে আঁরে সূরা ফাতিহা, সূরা ইখলাস, দুরূদ ফইজ্জুস, আল্লায় আঁরে এই জান্নাত ইয়ান দান গইজ্জে। বন্ধুরে, তৃতীয় দিন তুই যেত্তে সূরা ফাতিহা, সূরা ইখলাস ফরর, আল্লায় জান্নাত তোরে যিয়ত দেহা দের ইয়ান ফাই। বড় গরি হঅ না সুবহান। আরেক্কানা বড় গরি হঅ না সুবহান। ও বন্ধু, মনিবর দরবারত আঁর বন্ধুয়ে যদি আঁই ন মাতি, আরো দোয়া গরিবো, আঁই আরেক্কান আপার ক্লাস জান্নাত ফাইয়ুম। এতাল্লাই তোর লয় ন মাতি দি। অবুক, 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 এ কি মামলা? বন্ধু হদ্দে, ও বন্ধু, খবরদার, আঁই পৃথিবীর জগৎ ছাড়ি আইলাম, বউ দেখির, ফোয়া দেখির, আঁর ঘরত কি আছে ইয়ান দেখির, আজিয়া আঁর বউয়ে কি দি ভাত হাইয়্যে, আঁর ফোয়ায় কি দি ভাত হাইয়্যে, ফাঁচ ওয়াক্ত নামাজ ফরের কিনা, ঘরর ভিতরে নেক কাজ গরের নাকি বদ কাজ গরের, এগিন বেক্কিন আঁই ঘরর করতই সমস্ত কিছু খবরত থাই আঁর খোদায় দেহার। এতল্লাই 40 দিন ফইয্যন্ত মইয়ত মারা গেলে মইয়তর ঘরর মইধ্যে হই হুল্লা, নাচানাচি, ঢোল বাদ্য বাজনা, ইন গরন মানা। শরীয়তর বিরুদ্ধ হনো হাজ গরিত ফাইত্তান ন। শরীয়তর ফক্কে হাজ গরিবেন। কিয়া? আগর যুগর ভিতর আইসর মইধ্যে ছায়া ফইদিন অইতো মাইয়াফোয়ার পেটিকোট, ঠিক না? আঁরা দেইখতাম দে গাইল দিতো একবারে, "কিরে মাইয়াফোয়া ইবা না ঢাকা?" তো হয়তো বা কি? দুইয়ে জিনিস, পবিত্র জিনিস না, না? হদ্দে না। বৃহস্পতিবার দিন মানুষর রুহ মিলন মেলা অয়। সুবহানাল্লাহ। মানুষর রুহর কি অয়? মিলন মেলা অয়। আল্লার অলি অলে মাইনষর ঘরে ঘরে যায়, বউয়ে কি দের, ফোয়া কি দের, মায়ে কি দের, যিয়ে কিনের, এগিন বেগ্গিন হবর লয়। নাফাকি থাকিলি ঘরর দুয়ারত ন যায়, দূরত্তুন চলি। আর ঘরর দুয়ারত যাই যদি ফোয়াছা বউ তাহাজ্জুদ ফরের, কোরআন শরীফ ফরের, আরামে ঘুম যার, যথা টাইমে নামাজ ফরের, আল্লাহর দরবারত আতটানি দোয়া গরে। বউত আগর যুগর মুরব্বি অলে আতটানি দোয়া গরেদ্দে মইয়তরে দেখি ফেলি। বড় গরি সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি হন না। গত 9 বা 10 বছর আগে আনোয়ারা থানাত হনো চিহ্ন নাই, কবরস্থানর মধ্যে উগ্গা আল্লাহর ওলি, বউত ফুরানা। ইবা ফুরানা ওলি দে কেউ হবরদারি ন গরে। তো ইবার এন্তেকালর ফরে এত বড় মর্যাদাবান ওলি এলাকার মাঝে ধরি ন ফাইজ্জিল, সুবহানাল্লাহ হন না। তো ইবার এক্কান স্তুতি হুনিলাম দে, বউ এহনো ডেরা থাকি, ডেরা হয় দে না ইবারে? তো এহন ফোয়াছা হালকা পাতলা অইয়ে দেরি। ওই মুহূর্তে দেহা যার রাতিয়ে এন্তেকালর ফরে বেয়াক্কুনে দাফন টাফন গরি চলি আইস্যি। বউয়ে রাতিয়ে গুন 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 গরি হতা হর। হনে হদ্দে? তোরে হইলাম নয় ঘটনা? মারহাবা হন না। অবাজি, এ হাঁটু ফানি ফুট। 10-11 বছর আগর হতা কি, একবারে প্রত্যন্ত অঞ্চল। তো নিয়ে গেলে বুঝতে লাগবে, তার টিয়া গুনি ন চায়, মেলা ন মারে। ইতারা এন্তেজামিয়া কমিটি বউত সুন্দর গরি গইজ্জে। আচ্ছা গেলাম, ল্যাম্পু উগ্গা ধরি আর আঁরে ধরি ধরি লই যার। যাইয়ুম না ন যাইয়ুম, যাইয়ুম না ন যাইয়ুম। যেদ্দিন গেলাম বউত হষ্ট গরি। চাইদে বুড়ো উগ্গই আঁরে হাঁদিয়ে হাঁদিয়ে হতাগিন হর। তো আঁত্তে মাইনতে হষ্ট অর। ইবা তো বড় বিরল ঘটনা। আর উগ্গা বুড়োরে ডাকিলাম। কারণ আঁত্তে দরহার অইবো ইয়ান। আজি ইত হইয়ুম দে, সুবহানাল্লাহ হন না। ও মনোযোগ দন, ইয়া মানুষ মরি গিয়ে, গিয়ে গই। ইয়ান হনোদিন মনে ন গইজ্জন। পৃথিবীর জগতর ভিতর এন্তেকালর ফরে বাঁচি থাইলে আল্লায় ফর্দা দি রাখে, মাইনষরে জানাই দিবো দে, এন্তেকালর ফরে আল্লাহ ফর্দা খুলি দে। সুবহানাল্লাহ হন না। এতল্লাই মউতরে বেক্কুনে ডরায়। অলি আল্লাহ ন মাতে। لا خوف عليهم ولا هم يحزنون. আঁরার নর্থ বেঙ্গল ভৈরবর মধ্যে প্রশ্ন গরেদ্দে, হুজুর, অলি আল্লাহর ফরিচয় কি? দূর অ, তিন বাদইয়া মৌলভী, ফন্না ফইজ্জো না তুই? ফন্না ফরবি। হুজুর, এর লেখা কইতে লাইগ্গুন। আপনি এরকম বলতে লাগলেন কেন? আরে তুমি তো কোরআন শরীফ পড়ো নাই। অলির পরিচয় হলো لا خوف عليهم ولا هم يحزنون. তো আমি কাছে একটা বেড়া হাই দিই, হুজুর, আসলে আমরা তো বেকুব। তো বেকুবি করলে কেন? অলির পরিচয় আপনাকে নিতে হবে না, মুনিব নিজেই দিয়ে দিলেন, لا خوف عليهم, মৃত্যুর কোনো ভয় ওরা পৃথিবীতে করে না। এন্তেকালের পরে মুনকির নকির প্রশ্ন করবে, من ربك وما دينك ومن نبيك ومن هذا الرجل الذي بعث فيه، أي ما كنت تقول في حق هذا الرجل. আল্লাহর ওলিরা ভয় করে না, এগুলো কস্মিন কালের জন্য পরেশানি নাই, বলার আগে ঠাস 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 করে উত্তর দিয়ে। যেমনি ভাবে গাউসুল আজম পীরানে পীর দস্তগীর, ওডা মুনকির নকির, তোরা মুসলমান না? তুই? হদ্দে মারে, মুনকির নকির তো পর্যন্ত কে এইল্লা প্রশ্ন ন গরে। হদ্দে আঁই গরি দে, আঁর নাম আব্দুল কাদের বুলি হ। মুনকির নকির তো জিদে টিটি টিটি হাঁফেদ্দে, সুবহানাল্লাহ। আল্লাহ, ইবার নাম বলে আব্দুল কাদের মহিউদ্দিন। হদ্দে আছে না? তাড়াতাড়ি কি হর? মাফ চাছ না? সুবহানাল্লাহ। মাফ চাছ না? ইবা ইমামুল আউলিয়া। সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। যিবার মামলাত চার اقطاب جہاں کرتے کعبہ کی طواف، چار اقطاب جہاں کرتے کعبہ کے طواف، کعبہ کرتے ہیں طواف در والا تیرا۔ জোরে বলো না, সুবহানাল্লাহ। মানুষ বেগ্গুনে কাবাত তওয়াফ গরে, আর কাবা নিজে গাউসুল আজমর তওয়াফ গরের। বড় গরি সুবহানাল্লাহ ন হইবেন না? তো ইবার লয় আর কিয়াল্লাই মিলাইত যাইয়ুম না? বন্ধুরা আমার, প্রসঙ্গক্রমে বুড়ার কাছে জিজ্ঞাসা করে, আরেকজন বুড়া, ওকে বের করে দিলাম, আরেকজন বুড়াকে ডেকে নিলাম। ও হাসান রেজা, আমরাও মার কাছে শুনেছি, এন্তেকালের পর আপন ঘরে বউয়ের সাথে গুনগুন গুনগুন গুনগুন। কিন্তু মা বড় চতুর চালাক। মা বলে যে, ইবা তো মাইয়াফোয়া বরবাদ গিয়ে দে না। আঁর ফোয়া মারা যনে লারি মাইয়াফোয়াত্তে কার দোষ বেশি? লারি জানা না? অক্কলর বস। ঠিক না? ইতারা উগ্গো ন বুঝি না, না, ঠিক হদ্দে। লারি মানে বুইজ্জন না? মাইয়াফোয়া বিধবা অইলে, ইবারে বউত বাইরে ফুতো যাইয়েরে ভাবি ডাকে। ন বুঝন ফাল্লা। ফানির ফিয়াস নাই, এক্কানা ফানি দেও না। ঠিক না? নাউজুবিল্লাহ হন না। হুঁশিয়ার সাবধান। আঁরা মা বাপ অক্কল। আঁর ফোয়া, গুরো ফোয়া। আঁর ফোয়া, গুরো ফোয়া। ঠিক না? তের ফোয়া দৈত্য অইয়ে দে, দানব অইয়ে দে, আইজো হইত ন ফারে। ঠিক না? ফুত থাকে দে সৌদি আরব, ফোয়া থাকে দে আবু ধাবি। ভাবিরে লই যন ফরিবো দে হনে? দিয়রে হন না? হনে? দিয়রে। দিয়র ইবা গুরা না? ন মাতে। বড় গরি হন না। মা বাপ অল, হালি কিয়ামতর মাঠত তৈয়ার থাহন। এই জেনার পূর্ণ আজাব বেক্কিন আফন মা বাবত্তে ভোগ গরন ফরিবো। এক্কো দিয়রল্লাই ঘর ভাঙি যাদ্দে। এক্কো দিয়রল্লাই মারামারি হাডাহাডি অদ্দে। ঠিক না বেঠিক? মা বাবল্লাই ফোয়া সব সময় গুরো। শরীয়তর মধ্যে গুরো না? যেডে আফন মা বাবল্লাই ফোয়া সাবাল্লেক অইলে, চোগে চিনিলি, মা বাবল্লাই তো থাহন হারাম। এই জাগাত ভাবি কি আবার? এ ডাক্তার হাসান যেদ্দে হনে? দিয়রে হন না? ন মাতে। বড় বাড়ি যেদ্দে হনে? উন্দি ভাইয়ে ফোন গরে, আঁর ভাই ন আছে না? তুই কক্সবাজার যাই ঘুরো গো না। ইয়েরে কুরো বাগা দিন না দে। হুঁশিয়ার, সাবধান, সাবধান। দিয়র অইলদে বড় দৈত্য। এই দৈত্যত্তুন বাঁচন বড় মুশকিল। এনে দৈত্যরে ফুঁ দিলে যায়গই। সুরা জিন ফইল্লে যায়গই। এই দৈত্য ইবা যাইবো না? আরো বুঝন ফরিবো না? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। সালাতুন ইয়া। মুবারক হো, মুবারক হো, শাহে আবরার আতে হ্যায়, হাবিবে কিবরিয়া কওনাইন কে মুখতার আতে হ্যায়, হাবিবে কিবরিয়া কওনাইন কে মুখতার আতে হ্যায়, শাহে আবরার আতে হ্যায়। মুবারক হো, মুবারক হো, শাহে আবরার আতে হ্যায়, হাবিবে কিবরিয়া কওনাইন কে মুখতার আতে হ্যায়। সালাতুন ইয়া। وہ آتے ہیں کہ جس کی دید کو مشتاق تھی آنکھیں، وہ آتے ہیں کہ جس کی دید کو مشتاق تھی آنکھیں، وہ آتے ہیں خدا کو جس پہ لاکھوں پیار آتے ہیں، حبیبِ کبریا کونین کے مختار آتے ہیں۔ مبارک ہو، مبارک ہو، شہِ ابرار آتے ہیں۔ حبیب کبریا کونین کے مختار آتے ہیں۔ صلوات یا رسول اللہ علیکم، سلام یا حبیب اللہ۔ کرے گا آسماں جس پہ نچھاور چاند اور تارے۔ کرے گا آسماں جس پہ نچھاور چاند اور تارے، وہی حق کے دلارے احمد مختار آتے ہیں۔ حبیب کبریا کونین کے مختار آتے ہیں۔ مبارک ہو، مبارک ہو، شہ ابرار آتے ہیں۔ غریب و بے نوا وہ جھولیاں پھیلائے خوش ہو کر۔ غریب و بے نوا وہ جھولیاں پھیلائے خوش ہو کر۔ مسلمانو، تمہارے مونس و غمخوار آتے ہیں۔ حبیب کبریا کونین کے مختار آتے ہیں۔ مبارک ہو، مبارک ہو، شہ ابرار آتے ہیں۔ صلوات یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ মনত আছে না? মনত আছে না? বুড়ি আছে না? সুবহানাল্লাহ হন না। ওয়াজার লাভে ফানি। আঁরার বাবুল সদর। এত্তের হাজার গরি দিয়া। বুড়ি মা, যেত্তে উল্টাইয়েরে আত দিলাম। কিরে বা, তোর মুখ কা হারা? মারে, তুই হন জগতর অলি আইস্যস? ইবে কি মামলা? আঁর বাড়ির ডায়েরি ফটিয়া থানাত্তুন আই গোডা কওমি মাদ্রাসার ফাশে থাকি, তোরে এই বেলায়ত দান গইল্লো হনে? হদ্দে ও ফুত, খোদার কসম, তোঁয়ার মঅবে আঁরে তারিখ সহ দিয়েরে ফাটাইয়ে দে, ডায়েরি চাইয়েরে দাওয়াত অন্তর্ভুক্ত গরিবেল্লাই। মারে, তোর লয় হতা হইবার ক্ষমতা আঁত্তে নাই। কি গরিবি এক্কানা হ। হদ্দে আঁই এগ্গুয়া গরু কিন্নুম। আঁর নবীর ঈদে মিলাদুন্নবী গইজ্জুম। ও মা, বেশে ভূষা হ, সুরে দেহা যাদ্দে বউত বড় ফইসাআলা ন। হদ্দে হনে হইয়ে দে আঁই ফইসাআলা ন? আঁই আঁর নবীর গোলামি গরিদ্দি বউত দিন ধরি, বড় গরি হন না সুবহান। আত দিয়েরে আঁরে দেহাই দিয়ে হাঁদা। হদ্দে তোর ওয়াজত উনিদ্দি, নবীর গোলাম যারা, ইতারা তো আসল ফইসাআলা। ও মারে, ও খালা, তুই ইন হনে মারি এক্কানা হ। হদ্দে ও ফুত, তোর ওয়াজ গরদ্দেত্তুন লই দি আঁই। আঁর স্বামীয়ে তোরে বেশি মহব্বত গইত্তো। আঁর দোয়াত্তান কবুল গর। আঁই গরিব মানুষ অইলেও তোরে ফইসা হম দিতাম ন। আচ্ছা বাজি, দোয়া কবুল গইল্লাম। হানা ফিনা কেন গরিবা? আঁই তো হানা ন হাইয়ুম। হদ্দে না না, আঁই উয়ারে তোর বইস্যুম। যেত্তে খালা বুলি হইয়ুস, তোত্তে মা নাই, মাত্তুন খালা হম দরদি ন। আঁই তোরে লই লই দিয়ুম, তোত্তে হম ফরিবো। আর এক্কান টেস্ট যেত্তে দি, আচ্ছা বাজি, ঠিক আছে। ও বুকরে, ওই ফুয়ার বাপ, বুড়ির স্বামীয়ে মাহফিলর আগর দিন হানা হতাইন গরিবো। সুবহানাল্লাহ। আঁর নবীর মিলাদুন্নবীর তারিখ যেত্তে ফেফেলাই, ও ফুয়ার মা, হুঁশিয়ার। আঁর রহমতুল্লিল আলামিন নবী আঁর বাড়িত মেহমান অইবো। মাওলা, মাওলা, মাওলা। আঁর নবী বলে মরা। উগ্গা সাধারণ মাইফোয়া, আল্লাহু আকবার। আঁর নবীর প্রেমত ফরি জামাইর ওয়াদা রক্ষা গরেদ্দে। আঁর বাড়ির মধ্যে ভালা গরি ঝাড়ু দি ফেলাইয়ো, ফানির ছিটকা দিয়ো, সোনার উপর ফানি দিয়েরে, বেক্কো ফানি ছিড়িয়ো, হনো মিক্কা যেন হনো নাফাক ন থাকে। মিলাদুন নবী গইল্লে আঁর নবী আইয়্যে, সুবহানাল্লাহ। মাইফোয়া ইবার ভিতরে উজু ভাঙনর ওয়ারে ওয়ারে আবার উজু গরি ফেলার। হানা ফিনা বেক্কিন তৈয়ার। অজস্র মানুষ। হানা, হানা, হানা। যেত্তে মিলাদ আরম্ভ অইয়্যে, মাইফোয়া মরতফোয়া বেক্কুন হানা বন্ধ। জিল্লা সিল্লা লাই দিয়ে। আঁর ওয়াদা আছিল ইয়ান। মাহফিল চলিবো, হানা চলি ন ফারিবো। সুবহানাল্লাহ। মাইফোয়া ইবা বেক্কিন মানি নি। অবুক, অবুক, অবুক। মাইফোয়া ইবা আবার ঈদে মিলাদুন নবী খতম গরি আবার চলি আইয়ের এক সাপ্তার ভিতর। কি রে খালা, আর কি ফাইয়্যো এক্কানা হ। হদ্দে, ও ফুত রে, আঁর নবীর ঈদে মিলাদুন নবীর কারণে আঁই তো ফুত তোর মোর জান্নাত দেখি বেড়াই। বড় গরি হঅ না সুবহান। আরেক্কান বড় গরি না সুবহান। বউত দিন ধরি এবার রিচার্জ গরিবার লাই বইলাম। এতাল্লাই আজিয়া আঁর মইনুদ্দিন বাবুল ভাইয়র ঈদে মিলাদুন নবী দেখি থাইত ন ফারির। ভাইয়রে ডাকি লইলাম দে, ইন্নাল্লাহা আশতারা মিনাল মুমিনিনা আনফুসাহুম ওয়া আমওয়ালাহুম বিআন্না লাহুমুল জান্নাহ। এক্কানা বড় গরি সুবহানাল্লাহ হঅন না। মাইফোয়া বিয়াইত আইয়্যন না কেনে? আল্লাহর কোরআন সুরাইয়ল, হুঁশিয়ার সাবধান। আল্লাহ হদ্দে, এই মিলাদুন নবী গরইন্না অল, ইন্নাল্লাহা আশতারা মিনাল মুমিনিনা। বড় গরি হঅ না সুবহানাল্লাহ। আরেক্কানা বড় গরি হঅ না সুবহানাল্লাহ। বন্ধুরে, আঁরো বাপ ভাই অল, মা বইন অক্কল যারা ওয়াজ হুনতে লাইগ্গুন, আঁর খোদাত্তুন এওয়ার্ড ফাই বেড়াই, উপহার ফাই বেড়াই। ও আল্লাহ, এতাল্লাই ইঙ্গিত দিলাম দে মুমিন কারা, তসদিকে বিল জানান, একরারে বিল লিসান, আমল বিল আরকান। আল্লাহর ফরে নবীরে এক নম্বরে যিবা রাখিত ফাইজ্জে, ইবার নাম মুমিন। আল্লাহ হদ্দে খবরদার, ঈদে মিলাদুন নবী ইয়ান আঁই মুসলমানরে দি দি ন, সাধারণ মাইনষরে দি দি ন। আল্লাহ কারে দদ্দে, আঁর খোদায় হদ্দে আলাল মুমিনিনা, যারা মুমিন, আঁরো মোরার জমিনত পশ্চিম মোরাত, ইতারা ঈদে মিলাদুন নবী গরিবো, ওই গরিবো। বড় গরি সুবহানাল্লাহ হঅন না। ইতারার বউ ফল অইবো, ইতারার ফোয়া ফল অইবো, ইতারা জামাই বানাইবো দিবো ফল অইবো। মিলাদুন নবীর লাই বেক্কুনে নাচানাচি গরিবো। ঠিক না বেঠিক? আরেক্কানা বড় গরি হঅন। ইয়ান কি আসান দে যাই দতল্লা হই না হনো? আল্লাহ হদ্দে হুয়া খায়রুম মিম্মা ইয়াজমাউন। আল্লাহ হদ্দে পৃথিবীর জগতত যত খুশি আছে, সেরা খুশি অইলদে আঁর নবীর মিলাদুন নবী খুশি। সুতরাং ফালইয়াফরাহু, তোঁয়ারা ঘুম ন যাইয়ো, ব্যবসা লই বই ন থাইক্কো। বউ, ফোয়া, মা নাচানাচি ন গইজ্জো, আঁর নবীরে লই নাচো। এক্কানা বড় গরি সুবহানাল্লাহ হঅন না। আঁই হদ্দি না, কোরআনে হদ্দে। ইয়া একবারে স্পষ্ট গরেদ্দে। ইন্নাল্লাহা আশতারা, মাওলা, কিনইন্না খোদা, হাত্তুন কিনর? আল্লাহ হদ্দে মিনাল মুমিনিনা, যারা মুমিন ইতারাত্তুন। মুমিন হারা? যারা মিলাদুন নবী গরে ইতারা। সুবহানাল্লাহ বড় গরি ন হইবেন? মিলাদুন নবী অলা মুমিন অইবো না ন অইবো? ইতারা কি হনো কিছু বাদ দেয় না? নবীরে মিথ্যা হয় না, বদ্দা হয় না, হাক্কু হয় না, গুনাগার হয় না, গায়েব ন জানা হয় না, পাওয়ারলেস হয় না? হারা যুন হয়, উন কি হক না বাতিল? আরেক্কানা বড় গরি হঅন না। আলা হযরতর কলি আছে না নাই? مٹ گیا، مٹتے ہیں، مٹ جائیں گے آئندہ تیرا، نہ مٹا ہے نہ مٹے گا کبھی چرچا تیرا۔ উচ্চ আওয়াজ দি বলো না সুবহানাল্লাহ। আঁর নবীরে যুনে মরা বুলি হর, নবীর এত তারিফ প্রশংসা কিল্লাই, আল্লাহ তারারে ডুবাই মারের। আর সুন্নি অলরে, ঠিক না বেঠিক? এক্কানা বড় গরি হঅন না। ইয়া আঁর মঈনুদ্দিন বাবুল ভাইর টিঁয়া হমেদ্দে না বারেদ্দে? ব্যবসা হম গরেদ্দে না বেশ গরেদ্দে? অন্য কেউ বোর রইমে 2-4-5 লাখ টিঁয়া হামার। আঁই বদ্দা 50,000 টিঁয়া হামাইলে শুকরিয়া আদায় গরি। মাত্র 50,000 টিঁয়া হামাইয়েরে লাখ লাখ টিঁয়া খরচ হত্তুন গরন, হদ্দে ইয়ান হই ন ফারি। সুবহানাল্লাহ না। ইতারা 5 লাখ হতা হামক গই, আঁর লাই হনো রেশ নাই। আঁর খোদায় আঁরে জুম দের, আল্লাহ 1 কোটি টিঁয়া। বড় গরি সুবহানাল্লাহ ন হইবেন? আল্লাহ কবুল গরক। আঁই তোয়াই ফাইলাম দে, গত 2 বছর আগে আঁর স্কুলর মধ্যে আগামী হাইল আঁর মাহফিল 3টাত্তুন। সুবহানাল্লাহ না। আলহামদুলিল্লাহ। আঁই 50 বছর রিসার্চ গইজ্জি, এ বছর 51 বছর। আঁরো উরকিচ্ছরর জমিন ইয়ান গত বছর শয্যা সহ হিসাব গইজ্জে 6.5 কোটি টিঁয়া। মিলাদুন্নবীত গয়াল, মইষ, বিয়াক ফারার হিসাবে নিদে হ কোটি টিঁয়া। মিলাদুন্নবী হারে হয় চাইবাল্লাই যন না। আগামী হেরত আইবো। পরশু ফজর শেষ অইবো দে। আমিন হন না। হিসাব গরি চাইলাম দে প্রায় 7 কিলোমিটার, 7 কিলোমিটার শুধু আলোকসজ্জা। তার কথা তো শরম ন লাইবো না? গোডা উরকিচ্ছরর পরিবর্তন, আঁরার 2500 বাড়ি বয় আত্ম ফেরত। 2500 বাড়ি বয় আত্ম ফেরত, কোরবানি গোস্ত লই কেউ নাই দি, বেগ্গুন কোরবানি। বড় রিসার্চ গরি চাইলাম দে, একমাত্র অবলম্বন আঁর নবীর ঈদে মিলাদুন্নবী। এতল্লা আঁরো আলহাজ মহিউদ্দিন বাবুল ভাইত্তুন শিকি লন। সদর অল যারা মিলাদুন্নবী হাইল্লা ন গইত্তে লাইগ্গুন, অনরা এক্কান এক্কান গরন। ইবারে ফেলাই দিতে ফারিবেন না। আমিন হন না। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। আমিন। এহন আল্লাহ কি হর? আল্লাহ নিজে কিনি লদ্দে। যারা মোমেন ইতারাত্তুন আল্লাহত্তুন কি কিনদ্দে? أنفسهم। খিয়াল গরন, এক্সিডেন্ট গরিবেন। ডাইরেক্ট কোরআন। أنفسهم, সুবহানাল্লাহ। মাওলা, আঁরাত্তুন কিনদ্দে কি? মুনিব এলান দিতে লাগলেন, তোদের বডি। সুবহানাল্লাহ। আঁরার কি? বেগ্গুনে হন না। আঁরা আইস্যি দে বেগ্গুন কিনা ফইজ্জে না ন ফরি? মহিউদ্দিন ভাই ফইজ্জে না ন ফরে? আঁরার আবু তাহের বদ্দা ফইজ্জে না ন ফরে? ইতারা বুঝি ফইজ্জে না ন ফরে? এক্কান না এক্কান ইতারা গইজ্জে না ন গরে? চাইয়ুন। ইয়া মহিউদ্দিন ভাই যেত্তে ফাই ফেলার ব্যস্ত। আল্লায় হদ্দে, আঁই হদ্দে ন। إن الله اشترى من المؤمنين। আল্লায় মোমেনরত্তুন কিনি লদ্দে أنفسهم, ইতারার বডি গিয়ান। সুবহানাল্লাহ। সুবহানাল্লাহ। এ বাবু, কোরআনে ঠিক আছে? এই আয়াতটা কি কোরআনে আছে? বড় করে বলো না। এ বেটা, আরো বড় করে বলো। তোমাকে আমি জিজ্ঞেস করছি কোন পারায়? বলতে পারবে না তুমি। ভালো করে আজ থেকে দাঁড় হয়ে যাও। বলতে পারলে তুমি আজকে একটা 500 টাকার নোট পেয়ে যেতে পারবা। পারবা? এখন 500 টাকা দিয়ে দেবো। সালাতুন ইয়া إن الله اشترى من المؤمنين। আল্লাহ কাদের কাছ থেকে ক্রয় করতে লাগলে? যারা মুমিন তাদের কাছ থেকে। মৌলা, মুমিন কই? বলে যে আমি আল্লাহ বলে দিয়েছি, ঈদে মিলাদুন্নবী হলো মুমিনদের কাজ। তোরা যারা আসলি, যারা করলি, আমি আল্লাহ তোদেরকে মুমিন বানাইয়ে দিলাম। খুশি লাইগ্যে না বা? ও মা, আঁরো বুড়া বাবার মুখত হাসি আই গিয়ে বেড়া। সুবহানাল্লাহ হন না। ইয়া আঁরা বেগ্গুন কিনা ফইজ্জি না ন ফরি? কিনেদ্দে হনে? আল্লায়। বেচিদ্দে আঁরা নিজরে নিজে। সুবহানাল্লাহ। ওবা, ন হাইস্যো না, এহন মজা বাইরিবো দে। من المؤمنين أنفسهم, আঁর বডি। যারা প্লাস্টিকর চেয়ারত আই বইস্যুন, চেয়ার নাই, তেল অইয়ুন, এন্দি উদ্দে এন্দি, বেগ্গুনরে আল্লাহ কিনি লইয়্যে। এহন আঁরো মহিউদ্দিন ভাই কি হর? আল্লাহর। আঁরত মিলাদুন্নবী গইল্লাম, আঁরত ডেক ফাগাইলাম, আঁরত চেয়ার দিলাম, আঁরত লাইটিং গইল্লাম, আঁর উতার বাদ্দা হইতে আঁর ভাই গইজ্জে দে না। ইতারা কা জান্নাত লই দিগো? সুবহানাল্লাহ হন না। এহন এক্কান এক্কান ন লাইবো না? কারণ আঁর ফুসে হস্তা গরিয়েরে। আল্লায় হদ্দে, খবরদার, তোরা ইয়ান হবি দে আঁই জানি। বড় গরি সুবহানাল্লাহ হঅ না। বন্ধু, বউরির মামলাত বেক্কুনরে কিন্নি গরইন্যো আছে, আইয়ুন্যো আছে, কিন্তু وأموالهم, আল্লায় হদ্দে, মঈনুদ্দিন বাবুল, আবু তাহের, তোরার বিবি অল, তোরার সন্তান অল, আঁই খোদায় হইদ্দি, চিন্তা ন গরিস, জান্নাত ইয়ান আঁর অইলো, আঁই তোরারে কিনিলাম, তোরা লাইটিং গইজ্জুস, প্যান্ডেল গইজ্জুস, ডেক ফাগাইয়ুস, লাল ভাত খাবাইয়ুস, উজুর অলরে বেতন দিয়ুস, প্লাস্টিক চেয়ার ভাড়া গইজ্জুস, সজ্জা গইজ্জুস, যত মেহনত মশক্কত, মাল টিঁয়া খরচ গইজ্জুস, আঁই খোদায় হইদ্দি, জান্নাত আঁরগান তোরার, তোরার মালপত্র এগিন বেক্কিন, আঁই খোদায় বউরির ফারে ফারে খরচ বেক্কিন আঁই খোদায় কিনি লইলাম। আর হজ লাগবো না? যেদুগ্গুনে বইস্যুন, কামিয়াব অইয়্যে না? ন মাতে। আতিক্কে, ইতারার মহব্বত ইয়ান দেখি, আঁই চিন্তা গইল্লাম দে, অরে ঘোষণা দিয়েছি, এন্ডে বাস্তবায়ন গইল্লাম। সুবহানাল্লাহ হঅ না। মিলাদুন্নবী, মোমেনর ফরিচয়। মোমেন অইলে আল্লায় কিনি লর। আঁরার বডিরও কিন্নি, আঁরার সম্পদ যিন, আঁরার বাবুল ভাইয়ে হস্সা গইজ্জে, ইন বেক্কিনও কিনি লইয়্যে। সুবহানাল্লাহ হঅ না। আর কিনা এক্কান এক্কান হইতে গেলে তো সময় লাগিব। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। যারা ব্যবসায়ী ভাই অল, ব্যবসার মধ্যে কামিয়াবি দান গরো। চাকরিজীবী যারা, চাকরির মধ্যে উন্নতি দান গরো। আঁরার বাবুল ভাইয়ে নিজে তো বেচা কিনা গিয়ে, আবার কেয়ারে দেহাই ন দে। আঁই মনে গইত্তাম দে, আঁরে তিন মাইয়াফোয়ার হতা হইলে রাগ টাগ গরিবো। আবার সময় সময় হদ্দে আঁই অনরা হইক্যা গইত্তাম। এনে বস্তা উগ্গা তুলি দিবো। মনত ফইজ্জে, এনে হাজ এক্কান গরি দিবো, ছোড গরিয়েরে। আমিন হঅন না। গোফনে গোফনে। এতাল্লাই আজিয়া কিন্তু আঁরে দঅত দিলে অনরা টিঁয়া দন দে আঁই জানি, আনন দে আঁই জানি। ঠিক না? ন মাতে। ফইল্যা দাওয়াত্তান লন। এদুর মানুষ যে অনরা অইবেন, আঁই তো কল্পনা গরি ন ফারি, ইতে হাছা এক্কান মাহফিল। ইতারে যে প্যান্ডেল ফুরাই বারে যাইবো, কল্পনা অতীত। আল্লাহ কবুল গরক। সাহেবর দাওয়াতর মনর আশা, ইতার ফ্যামিলি, ভাই বেরাদর বেক্কুনরে আল্লাহ কবুল গরক। বিশেষ গরি আঁর বইনরে, তানর মাইয়ে, আল্লাহ ফল, বৃক্ষ, বেক্কুন আমান রাহক। অফুরন্ত নিয়ামত দি আল্লাহ বদলা দান গরক। অবা, ফত্যেক দিন আঁই টিঁয়া তুল্লি দি হাবাইবার লাই। আজিয়া টিঁয়া কিন্তু হাবাইবার ন। মোহরম, সফর, রবিউল আউয়াল, এই 3 মাস আঁই বাঁধি ফেলাই। গত ফরুও 15 টন লোহা লই ফেলাই। 2 মাস 11 দিনে 2,61,67,000 টিঁয়া হাম গরি ফেলাই। 2800 ফাইলিং, 61,67,000। ইন আল্লাহ বাজে মুখে হই দিয়া, 61 লাখ টিঁয়া গইন্দে ডাক ফাড়ি দিবো গা। আল্লাহ গরাই ফেলি। আর 2400 ফাইলিং বাকি। 2,06,000 টিঁয়ার ধরে। আমিন হঅন না। তা আঁর বাফে যেত্তে আঁরে মাজারত্তুন খাবত দেহার, ও ফুত, তুই হাইত ফারিবি দে দুই ভাগ হালাল, এক ভাগ তোল্লা হারাম, এক ভাগ আঁর এতিম মাইয়াফোয়ারে দি ফেলাবি। মোহরম শরীফত্তুন এদ্দুর আইস্যি, মনে মনে হইদ্দে কি লোহার দাম হালি এক্কানা গরি হমি বলি উন্নি। 2000 টিঁয়ার ধরে বাঁচিল তো, 15 দুগুণে 30,000 টিঁয়া বাঁচিল। 3000 বাঁচিলে, 3 15 45, 4000 বাঁচিলে, 4 15 60। দুন আঁর এতিমর টিঁয়া বাঁচিব। ফইল্যা আঁর ভাগ দি ফেলাইলাম। সুবহানাল্লাহ হঅন না। বাকি আর হদ্দুর লাইবো, ও তার 15 টন লাইবো। যা দেখির আর কি। 14.5 কোটি টিঁয়া বিল্ডিং। তাই বুঝে শুধু এতিম মাইয়াফোয়া অলে, হনো বাফআলা মাইয়াফোয়া তাই ন ফারে। অনরার হাছে দাওয়াত দিল দি আজিয়াত্তুন আবার শুরু গরিবেন। যেইত উগ্গা এতিম মাইয়াফোয়া ফাইবেন, আঁর হাছে ফাঠাই দিবেন। হনো ভর্তি ফি নাই, হনো খোরাকি নাই, কিন্তু বয়স লাইবো দে 5 অইতে 10 বছরর ভিতরে। হত হইলাম বয়স? 5 অইতে 10 বছরর ভিতরে। আমিন হঅন না। ইয়াত্তুন বেশি অইলে ইবা হাফেজ বানাইত ফাইত্তাম নাই। পিরিয়ড শুরু অইবো। আঁরা হাফেজে কোরআন বানাই দিয়ুম, ডিগ্রি ফইয্যন্ত ফরাইয়ুম, বিনা যৌতুকে আঁরা বিয়া দিয়ুম। তো অনরা উগ্গা এতিম মাইয়াফোয়ার বাপ বনিবাল্লাই ইজি নয় একবারে। আর যদি কিয়ত্তে অর্থ আছে, জাকাতর টিঁয়া দিতে লাইগ্গুন, মাত্র 5000 টিঁয়া। উগ্গা মাইয়াফোয়ার বাপ অনে বনি যাইবান। উগ্গা মাইয়াফোয়ার মা আঁর বইনতারারে বানাই দিত ফারিবান। জাকাতর টিঁয়াত্তুন ফতি মাসে 5000 টিঁয়া যারা দিবো। যিবা বছরে দি ফেলন ফরে, এত্তুন 8000 টিঁয়া বাদ দিবান দেরি। আমিন হন না। এক একজন এতিম মাইয়াফোয়ার বাপ বনিত ফারিবান। আল্লাহ কবুল গরুক। তইলে আঁর দাওয়াত্তান অনরা ফাইয়্যন না? ওই আলেমে হক্কানি বনক, আমিন। এক্কানা বড় গরি। ও جانے والے حاجی، جب جاؤ تم مدینہ، دربارِ مصطفیٰ میں میرا سلام کہنا، دربارِ مصطفیٰ میں میرا سلام کہنا۔ دیدارِ مصطفیٰ جب دیدار میں جب آئے، روضہ کی سبز گنبد دیدار میں جب آئے، روضہ کی سبز گنبد، روضہ کی سبز گنبد، اس وقت بے کسوں کا، اس وقت بے کسوں کا ایک بار نام لینا، دربارِ مصطفیٰ۔ مصطفیٰ میں میرا سلام کہنا۔ یہ شعر مصطفیٰ ہے، بس یہ ادب کی جا ہے۔ یہ شعر مصطفیٰ ہے، بس یہ ادب کی جا ہے، بس یہ ادب کی جا ہے۔ آنکھیں بچھا بچھا کر، آنکھیں بچھا بچھا کر باب السلام جانا، دربار مصطفیٰ میں میرا سلام کہنا۔ آقا میرے خبر لو، میں ہوں غلام تیرا۔ آقا میرے خبر لو، میں ہوں غلام تیرا، میں ہوں غلام تیرا۔ چوکھٹ پہ تیرے گر کر، چوکھٹ پہ تیرے گر کر مر جائیے دیوانہ، دربار مصطفیٰ میں میرا سلام کہنا، دربار مصطفیٰ میں میرا سلام کہنا۔ موت و حیات میری دونوں تیرے لیے ہیں۔ موت و حیات میری دونوں تیرے لیے ہیں، دونوں تیرے لیے ہیں۔ جب میری موت آئے، جب میری موت آئے تو ہو سامنے مدینہ، دربار مصطفیٰ میں میرا سلام کہنا، دربار مصطفیٰ میں میرا سلام کہنا۔ او جانے والے حاجی، جب جاؤ تم مدینہ، دربار مصطفیٰ میں میرا سلام کہنا۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ غوثیہ، اہل سنت والجماعت زندہ باد۔ اہل سنت والجماعت زندہ باد۔ হযরত আলহাজ মাওলানা হাসান রেজা আল কাদেরী সাহেব زندہ باد۔ আল্লাহ সবাইকে কবুল করুক। আজকের মাহফিলকে আল্লাহ কবুল করুক। কিয়ামত অবধি এই মাহফিলকে মহিউদ্দিন বাবুল ভাইয়ের নসল দিয়ে আল্লাহ জারি আর সারি রাখুক। গরিবি হালত কি, আল্লাহ মাওলা তুমি কবুল করে নাও, যেন ধনী হিসাবে থাকতে পারে, ইজ্জতের জিন্দেগি নিয়ে যেন থাকতে পারে। আজকে আমরা যারা আসলাম বসলাম, আল্লাহ আমাদেরকে ফুরন্ত নিয়ামত দান করুক। সদকা দিলে বলা দফা হয়, গুনাহ মাফ হয়, আশা পূরণ হয়। মাওলা, আমাদের জিন্দেগানির গুনাহগুলো তুমি মাফ করে দাও, আশা পূরণ করে দাও, তকদিরকে পরিবর্তন করে দাও। ولادت ہے حبیب کبریا کی، تو مومن سلام مصطفیٰ کے، سلام، سلام علیک حبیب، سلام علیک۔ দিও, ইয়া রাসূলুল্লাহ। ইয়া হাবিবাল্লাহ। গুনাহগারম সিয়াহকারম ওয়ালেকিন বদস্তম খস্তে দামানে মুহাম্মদ সাইয়্যিদে আলম মুহাম্মদ কিবলায়ে আজম মুহাম্মদ। নূর কে হমদম মুহাম্মদ সাল্লাল্লাহু আলাইকা ইয়া নবী, ইয়া রাসূল সালাম। মুহাম্মদ জানে কওনৈন হস্তি জামি, হুসেন ইবনে আলী জানে মুহাম্মদ। সদকায়ে মৌলা আলী কা সদকায়ে খৈরুন নিসা কা সদকায়ে মৌলা হুসেন কা সদকায়ে মৌলা হুসেন কা সদকায়ে আবা কা, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম। دل تڑپتا ہے ہمارا اے حبیبِ کبریا۔ غوث الاعظم منجھبھنڈاری سرگروہِ اولیاء۔ آپ کے در پر جو آیا اس کو دولت مل گئی، میری دولت میری ثروت غوث الاعظم آپ ہیں۔ صدقے غوث جیلانی، صدقے خواجہ اجمیری، صدقے غوث بھنڈاری، صدقے بابا بھنڈاری، صدقے امیر الاولیاء امیر بھنڈاری، صدقے حسنت مولا امیر بھنڈاری، یا نبی سلام۔ یا مصطفیٰ یا مجتبیٰ، ارحم لنا، ارحم لنا، دست غم بیچارہ، داما توئی، داما توئی، من عاجز ہوں، من بے کس ہوں، حال مرا یا شافع روز جزا، فرسا توئی، فرسا توئی۔ جا می‌رود از چشم ما جلوه‌نما بهار خدا، جان و دلم ہر دو فدا، یا رسول اللہ، جان و دلم ہر دو فدا، جانا توئی، جانا توئی، یا الٰہی، صدقۂ ذکر رسول، اے سلامی عاجزانہ۔ قبول مدینے کے چاند۔ مدینے کے چاند، مدینے کے چاند، السلام، بلغ العلا بکمالہ۔ মারহাবা। হোসনে আরা বেগম নামের একজন মেয়ে দোয়া চেয়েছেন, শারীরিক অসুস্থ, 12 তারিখ বাইতুল্লাহর জিয়ারতে যাবেন। আল্লাহ তার হজ ওমরাকে মকবুল ওমরা হিসেবে কবুল করুক। রোগাক্রান্ত থেকে শেফায়ে কুল্লিয়া আজেলা দান করুক। আজকে